ลา 5 นาฬิกา 7 นาที รายก๋านต่อไปเจิญญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลายได้ฮับฟังรายก๋าน เสียงธรรมแสงอรุณช่วงตี้นึ่ง ดำเนินรายก๋านโดยท่านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ สัญญาณท่านพร้อมแล้ว นิมนต์ครับ ขอแตบไต้ ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณเมตต๋าเปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่งนี้ อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ตี้ได้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง จุ๊ผู้นายคน บางคนก็เปิดฟังรายก๋านตั้งแต่ตี๋ 3 มาละ บางคนก็ก่ำลังมาเปิดเครื่อง เพราะก่ำลังว่าลุก ก็ได้ดำเนินรายก๋านนี้มาก็ วันนี้เป๋นแถมศุกร์นึ่ง ก็ซึ่งตรงกับวันศุกร์ตี้ 14 พฤศจิกายน เดือนยี่เหนือแฮม 9 ค่ำวันนี้ ก็แถมบ่เมินก็จะเสี้ยงเดือนยี่ละ บ่าเดี่ยวนี้เข้ามาจะเกิ่งฮ้างม้างเดือนของเดือนพฤศจิกานี่แหละ เดือนหน้านี่ก็เสี้ยงละ ปี๋ 2568 ปี๋เดือนวันก็ยังว่า โว้ย ก็ก่อนตี้จะเตสน์เตสนาธรรมในเรื่องบัวหอมปันกาบ ในผูกตี้สี่ในวันนี้ ก็จะอนุโมทนากับปี้น้องศรัทธาเฮาต้านตังหลายก่อนเน่อ ตะวาตี้ไปฮ่วมกิ๋นฮอมตานตวยกั๋นตี้วัดม่อนห้วยแก้ว ตึงช่วงเจ๊าช่วงบ่าย ตุ๊เจ้าบางต๋นบางองค์ก็ไปช่วงเจ๊า คนบ้านบางผู้บางต้านก็ไปช่วงเจ๊า เพราะว่าช่วงบ่ายมีภารกิจตี้จะต้องไปทำต๋ามกระบวนก๋านของแต่ละต้าน ก็ไปช่วงเจ๊าพ่องช่วงบ่ายพ่อง แต่ว่าอาตมาภาพนี่มีโอกาสได้ไปเถิงหั้นก็ช่วงบ่าย ก็ปากั๋นเกาะกุมลุมลากั๋น จะแป๋งถนนขึ้นฟ้า แป๋งถนนขึ้นเมืองฟ้า ก็ปากั๋นกับตุ๊เจ้าพระนักจัดรายก๋าน อันมีต้านผู้อำนวยก๋านสถานีเป๋นต้น พร้อมกับด้วยต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ เจ้าคณะต๋ำบลดอยหล่อ ตุ๊เจ้าหลวงวัดม่อนห้วยแก้ว ผู้ฮักษาก๋านแตนตุ๊เจ้าหลวงวัดต้าพรหมมงคลต้าล้อ ก็ได้อู้ได้จ๋ากั๋นหลายต๋นหลายองค์ ว่าจะปากั๋นเกาะกุมลุมลากั๋นพัฒนาในถิ่นทุรกันดารอี้เต๊อะเนาะ ถิ่นทุรกันดาร จะไปแป๋งวัดแป๋งวา แป๋งหนต้าหนตาง ซึ่งอาจ๋ารย์พระครูกัลยาณปราโมทย์นั้นมีลูกศิษย์ลูกหา อยู่ตี้บ้านแม่หลองใต้ ต๋ำบลหลองใต้ อำเภออมก๋อย ก็จะไปแป๋งวัดแป๋งวา เปิ้นมีตวยกั๋น 60 กว่าครัวเฮือน เป๋นชนเผ่าปากะยอ นับถือพระพุทธศาสนามาโดยตลอด แต่ได้วัดได้วา ก็เกาะกุมลุมลากั๋นไป กึ๊ดล้ำต๋ำสร้าง คุณพนิตา พรหมมินทร์นี่ก็ติดต่อย ติดสอยห้อยต๋ามครูบาอาจ๋ารย์ไป ก็ไปหันหนต้าหนตาง ตี้จะขึ้นวัดใหม่เนี่ย มันบ่พอดีสักเต้าใด รถขึ้นยาก ในเมื่อรถขึ้นยากก็จะต้องแป๋งถนนหื้อมันดีก่อน แล้วเถิงจะขึ้นง่าย ก็จึง เป๋นเจ้ากำกึ๊ด ตี้จะดำเนินก๋านตอดผ้าป่า ปึกษาหารือกับครูบาอาจ๋ารย์ หลายต๋นหลายองค์ ก็ปากั๋นเกาะกุ่มลุมลาไป แต่ว่าก็มีหลวงปู่พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย ไปหื้อก๋ำลังใจ๋เจ้าภาพ ตึงไปตาน ตึงไปเป๋นตุ๊เจ้าเป๋นสงฆ์ฮับตาน แต่ว่าต้านอาจ๋ารย์พระครูบวรธรรมาภิราม เจ้าคณะต๋ำบลแม่เจดีย์ใหม่เขต 2 ต้านพระครูปริยัติรัตนโชติ เจ้าคณะต๋ำบลป่างิ้ว ก็ปากั๋นไป แต่ว่าตึงตุ๊ลุงอ๋อย ตุ๊ลุงบุญ ตุ๊ปี้หนุ่มฝายหิน ตุ๊ปี้เลิน ลุกจากเมืองฝางมา โอ้ หลายต๋นหลายองค์ ตุ๊ปี้ตะวันก็แต่ว่า ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมไปช่วงเจ๊า เพราะช่วงบ่ายมีภารกิจประชุมซูมกับหลวงป้อเจ้าคณะภาค 7 เกี่ยวกับเรื่องตี้จะพัฒนาในจังหวัดต่อไปแถม ก็กิ๋นแล้วตานแล้ว ปิ๊กวัดปิ๊กวา ปิ๊กบ้านปิ๊กจอง ต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ก็แจ้งยอดในก๋านทำบุญตานตะวา ก็แจ้งผ่านอาตมาภาพมา อาตมาภาพถามเปิ้นก่อนอี้เต๊อะ ว่าได้เต้าใด ก๋านทำบุญวันนี้ ตี้ถามนี่คือวันพูกจะออกอากาศ และจะอู้จ๋ากับปี้น้องศรัทธาว่าเฮาตานผ้าป่าครั้งเนี้ยได้เงินเต้าอี้เน่อ แล้วก็จะได้นำไปพัฒนาตี้แม่หลองใต้ต่อไปแถม โอ้ ตึงหมดกั๋น ตึงตี้ต้าน สจ. อำเภอแม่แจ่ม ร่วมทำบุญอยู่ 5,000 บาท ฟังตุ๊เจ้าหลายต๋นหลายองค์ อู้จ๋าเถิงอานิสงส์ก๋านสร้างหนตาง ก็เลยบริจาคเพิ่มแหม 5,000 บาท โอนเข้าบัญชี ตี้เงินสดตะวาได้อยู่ 133,780 นับเถิงสตางค์ตี้โอนเข้าบัญชี ยอดตะวานี่นะต้านตังหลาย ได้เงินอยู่ 138,780 บาท ตุ๊เจ้าบางต๋นก็แป๋งต้นไป บางต๋นอย่างอาตมาภาพเนี่ย เปิ้นฝากฮอมมา บ่ได้แป๋งต้นไปสักอย่าง เอาใส่ซองเขียนจื้อ ใส่ซองเขียนจื้อ ซ้ำลืมจดมาอ่านวันนี้ แต่ว่าอ่านออกอากาศตะวาไปหมดละ ใผฮอมเต้าใดเต้าใด หลวงปู่บุญปั๋น ปุญญธรรมโม วัดแม่โป่งเนี่ย เปิ้นบอกว่า มาเอาซองกำเน่อ ตุ๊ลุงจะฮอมตวยเปิ้นปันน่ะ อาตมาภาพก็ขึ้นล่องขึ้นล่อง ลืมแวะเอาสตางค์ตั๋วเก่าออกไปก่อน แล้วหลายคนก็โทรหาว่าขอออกหื้อก่อนเนาะ เรื่องจะเอาแตนนั้นเดี๋ยวว่ากั๋นมะลูน หลายผู้หลายต้านก็ฮอมกั๋นไป อนุโมทนากับทุกท่านเน่อ ได้เงินตึงหมดอยู่ 138,780 บาท รายงานพระสงฆ์ พระนักเผยแผ่ พระนักจัดรายก๋าน แล้วก็ปี้น้องศรัทธาคลื่นสีขาว ตี้หื้อฮอมกั๋นไป ก็เดี๋ยวจะว่า โอ้ อย่างใด ตอดผ้าป่าแล้วอย่างดักปิ้ง ได้เต้าใด บ่ได้เต้าใดนี่ แจ้งข่าวต้านตังหลาย ผ่านอากาศ ผ่านก๋านออกอากาศนี่ ตึงตี้ฝากฮอมตุ๊เจ้าหลายๆ ต๋น ได้อยู่ 138,780 บาท 138780 เน่อต้านตังหลาย ก็อนุโมทนา อ่ะ ต่อนี้ไปจะได้เอาธรรมเตสนาในเรื่อง บัวหอมปันกาบ ผูกถ้วนสี่ มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง เรื่องราวมันจะเป๋นเจื้อใด ต้านตังหลายลองตั้งอกตั้งใจ๋ฟัง ประจ๋ำวันของใผของมัน เอาไปสั่งลูกสอนหลานได้สืบไปแถม ก็เจิญตั้งอยู่ในอาก๋านอันสงบ แล้วสดับพระธรรมเตสนาสืบไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเล นะ ธัมมัสสะวะนัง เอตะมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ได้ฟังเรื่องถ้อยนิทานธรรม ปากั๋นจ๋ำหื้อได้เป๋นตี้เปิงไว้กับต๋น เกิดเป๋นคนในโลกใต้ บ่ฮู้ได้แห่งวันต๋าย เจ๊ากับขวายยามค่ำ บ่ฮู้พร่ำว่าจักต๋ายยามใด กำแห่งใผมาตันก่อน ผู้นั้นก็ย่อมได้ต๋าย ต้านตังหลายอย่าได้ประมาท อย่าได้กระตำบาปไว้ติดตั๋ว จักมืดมัวก่ำเศร้า ปาตั๋วเข้าอเวจี แสนตุ๊กข์มีขมไหม้ฮ้อง บ่เป๋นไห้อยู่อบาย กระตำบุญหลาย ก็หื้อได้แป๊บาป หื้อผาบแป๊หมู่ฝูงมาร เป๋นอัศญาณม้าแก้ว ข้ามขี่แล้ววัฏฏะสงสาร หื้อเถิงเนรปานเมืองมิ่ง สุขล้ำยิ่งในโลกานั้นเต๊อะ โพธิสัตโต มหาวานัง คัจฉันโต ส่วนอันว่าโพธิสัตว์เจ้า ต้าวหน่อเนาผู้บาน ทรงอลังก๋ารอันผาเสริฐงามล้ำเลิศ ดูเปล่าละเมียสาวล้ำไห้ เข้าป่าไม้ต๋นเดียว เจ้าเตียวไปหิวโหด ได้ 100 โยชน์ไก๋ต๋า เถิงเมืองยักขาตี้นึ่งหั้น หันผาสาทตั้งใหญ่ มีหลวงหลายโสนถี่เต็มตุ๊กตี้ ยายไปหอคำใสวะวาท สุวรรณจาติต่อต๋า ส่วนยักขาผู้เป๋นใหญ่ บ่ไปได้ลูกไท้ญิงแปง ในก่อเหลียวแสงแห่งหั้น ยักษ์ตั๋วนั้นต้านก็เอามาอยู่ในพังกาผาสาท ลักลูกน้อยนาฏดั่งดวงต๋า เมื่อรัตติญญารุ่งแจ้งเมยหมอกก็แห้งดีมา ส่วนยักขามวลหมู่เขาบ่อยู่ไปเซาะว่าหากิ๋น ส่วนว่าเจ้าหลานอินทร์น้อยนาฏขึ้นสู่ผาสาทปายใน ก็หันนงไว้จื้นจ้อยงามเป่งป้อยควรแยง เจ้าจอมแปงหน่อไท้คะนิงออกได้ไปมา หันค้อนตันดาอยู่ไก๋ เอาปาดไว้อกนาง ส่วนจอมผางนาฏไท้ลวดขาดได้เป๋นสองต้อน ต้าวภูธรเข้าไปใก้ เอาค้อนก่ายไว้เหนืออกนาง ส่วนจอมผางน้องจั้นขาดสามบั้งไปแถม เจ้าอินทร์แปงนั่งอยู่ไก๋ หันน้องไท้ขาดใจ๋ต๋าย ต้าวนอนหงายกระด้าง เจ้าบุญกว้างคะนิงใจ๋ ว่านางนงไว้สร้อยฟ้าใจ๋ต่ำจ๊าสามาน บุญสมปานอันกว้าง จาติก่อนสร้างมาหลาย จักหื้อนางต๋ายบ่ควรลาง ควรกูจ้วยสร้างหื้อคืนมาหน่อโพธาคะนิงแล้ว เจ้าหน่อแก้วก็โผดพาย เอาตังป๋ายค้อนฟาดตั๋วนางขาดก็ติดกั๋น มีจีวังเกิดขึ้น สติจื้นดีมา ผิวและก๋ายาแห่งเจ้า งามบ่เศร้าใสสี อู้ฟู่ดี เสียงผ่อยจ้างต้านถ้อยเสียงหวาน หันเจ้าต๋นคานหน่อไท้ นางนั่งใก้ปิ๊งแปง ก๋ำเอาแขนเจ้าไว้ ว่าข้าน้องไท้ฮักเหลือใจ๋ น้องตึงบ่ฮักใผใต้หล้า คนลุ่มฟ้าบ่เปิงใจ๋ เจ้าลุกไหนมานี้ ข้าน้องนี้สิเนหา งามเหลือต๋าขนาด หรือเตวราชแถลงต๋นมากา ว่าเป๋นนากาต่ำไต้ หรือว่าเป๋นเตพไท้อินตา แถลงมาต่อเต้า ลวดลักเข้ามานิจา เมื่อนั้นโพธิสัตถาต๋นผ่านแผ้ว ตอบกำน้องแก้วเวียงเหลียวแสง ว่าสายตี้แป๊งน้องนาฏ ปี้บ่ใจ้ครุฑ บ่ใจ้นาคนากา ปี้บ่ใจ้อินตาอยู่ฟ้า ใจ้ยักษ์รากางแข็ง บ่ใจ้อินทะแลงก็หาบ่ได้ ปี้บอกไว้ต๋ามมี ปี้อยู่ปุรีเมืองใหญ่ นามจื้อได้ต๋ามมี ปาราณสีเอกอ้าง พระเจ้าจ๊างอิจฉาผาถนา มักใฝ่ใค่ได้ดอกไม้ปทุมมัง คือว่าบัวคำมีปันกาบ ต๋นเต้าหากเปิงใจ๋ จักแต่งใผบ่ได้ จึ่งแต่งใจ๊ยังอัตตา หื้อแสวงหาเอาจ๋นได้ยังดอกไม้กาบปอปัน ปี้ก็ยินมาตันกึ๊ดยาก บัวปันกาบมีตี้ไหนจา เซาะไปมาก็หาบ่ได้ มาหันน้องไท้พ่งเป๋นสาว สมเปิงปาวใหญ่มา อายุได้ 15 เต๋มดี 16 ปี๋ก็ยังหย่อนยังน้อย อ่อนเจ้าจี๋หน้าบุญมีบ่เศร้า ได้ไต่เต้ามาเถิงเติงตี้นี้แลนา เอวังวัตตวา โพธิสัตว์เจ้ากล่าวเต้านี้แล้ว ถามน้องแก้วต๋ามมีว่า สายสะหลีนาฏน้องเป๋นลูกเต้า เต้าจองราชหรือจา จื้อปิตาแห่งเจ้านามเก๊าเงาว่าสันใด ส่วนสายใจ๋น้องไท้นามจื้อใดว่าหรือจา นครารัฏฐาแห่งห้องเมืองแห่งน้องนี้ มีจื้อสันใด นางก็ไขบอกกล่าวหื้อองค์หน่อเต้าได้ฟัง ว่าเจ้าหอคำยศใหญ่ เอาใจ๋ใฝ่ฟังไป ป้อสายใจ๋แห่งข้าผู้เป๋นใหญ่นา จื้อยักษา ตั๋วแห่งข้านี้นาตี้ไว มีจื้อไว้ว่าเหลียวแสง ป้อฮักแปงเหลือขนาด บ่หื้อพรากไปไหน แม้นจักไปตังเหนือตังใต้ ตี้ไก๋ตี้ไกลก็ต๋าม บ่ปงวางอนุญาตห้ามเด็ดขาด บ่หื้อไปกันขัดน้ำใจ๋ป้ออันนา จีวิตขาดบั้นบ่สังกา โพธิสัตตาได้ฟังดังอั้น ยิ่งเตื่อมซ้ำจมบานกับนางนงคาน คินค้อยอยู่ผาสาทซอยกับด้วยกั๋น เมื่อแสงต๋าวันตกต่ำจักใก้ค่ำลับต๋า นางก็กึ๊ดไปมาถี่แจ้ง กั๋วยักษ์สร้างแสงแต่งโตสา จิ่งจวนหน่อโปธาไปซ่อนอยู่ยังแห่งห้องปายใน ยักษ์ต๋าใสไปสอดดัน กลับมาพร่ำอั้นสู่เรือนต๋น ฮู้ดังก็สาบกลิ่นคนสลาบ กลิ่นนั้นหากลบกบถลบไป ก็ถามสายใจ๋นาฏน้อย นางยอดสร้อยเหลียวแสง ว่าสายตี้แปงละลูกฮัก บ่ บอกมาโดยหม้อเดียวปัน กลิ่นตอดังสาบต้อง มนุษย์ต่างห้องลอยมา อยู่กับธิดาลูกไท้ เหม็นกลิ่นแต๊ใบเหลือหลาย หรือว่าธิดานายลูกไท้ เอาซ่อนไว้ภายใน ขอจุ่งไขมาโดยหม้อ หื้อกูป้อได้ฟังแด่เต๊อะ สาตังสุตั๋วนางเรียวแสง ได้ยินป้อถามดังอั้น ก็จ้างกังก๋ากั้งอำพราง ไขต๋ามความแต่เก๊าว่า ข้าแก่ป้อเจ้ายักขา เมื่อเวลาก่อนกี้ลูก ลูกจักกล่าวจี้จาไข มนุษย์ผิวใสเป่งปอย บ่ใหญ่บ่น้อยมอกบัวละมวล กำปากหวานเหมือนน้ำอ้อย อู้เสียงใหญ่เสียงน้อยควรปิญา เป๋นมนุษย์สาต่างห้อง อยู่เตศต้องธานีปาราณสีแหล่งลา มาอยู่กับข้าปอสอง ข้าก็ฮักป๋องและฮักมาก ไว้ในผาสาทภายใน ขอป้อจอมใจ๋อย่าคิ้วโขด กระตำโต้ษหื้อฉิบหาย กันว่าเขาต๋ายดังอั้น ข้าลูกจั้นก็บ่จักว่า มีเป๋นคนจักวิดยนต์ลงห้วย วิดลงตี้หลิ่งจ้วยหินผา หื้อมรณาจิตขาด แล้วหื้อแล้วจาดต๋ายไป อันว่าจายผิวใสต่างนา งามใจ้จ้าโสภา เหมือนอินตาหล่อเบางามแล้วงามเล่า งามแถมงาม ผียักษ์มารตั๋วใหญ่ ได้ยินลูกไท้ไขจ๋า ก็ลวดขุนากำปาก นางน้อยนาฏเหลียวแสง ว่าลูกญิงแปงจ้างตานบ่ลาง อย่าเมามัว อย่าได้กั๋วอันอี้ เอามานี่ผ่อเล็งดู ควรอินดู หรือว่าควรฆ่า เอาป้อว่าตังมวล หล่อนสมควรก็จักไหว หล่อนเป๋นคนถ่อยไร้ นามีโยญาก็จักกัดก๋ายา เสียงเลี้ยงใส่บ่ละไว้หื้อเตียวดินแลนา สาปิตังอาหะลิตัว เมื่อนั้นนางธิดานาฏไท้ฟังป้อเดือดไหม้เจียรจา นางก็ปามาหื้อผ่อหื้อหันโดยหม้อเร็วไว พญายักษ์หันดังอั้นก็ร่ำพร่ำ ก็ร่ำพร่ำนาเร็วปัน เป๋นหน่อพุทธังต๋นองอาจ ควรเป๋นผัวนางน้อยนาฏเดียวแสง ควรเฟื่อแฝงบ่ขาด อยู่ผาสาทด้วยกั๋นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า จึ่งเตสนาเป๋นคาถาว่า ภิกขเว ดูราภิกขุตังหลาย ในเมื่อเจ้าบุญผายขัตติยจาติ อยู่ในอาวาสดงนาหน่อ กษัตราบุญมากึ๊ดเถิงเจ้าฟ้าปาลา ปงอาชญาบ่ใส่เกลา หื้อเข้าป่าไม้หิมพานต์ เซาะหาบัวงามปันกาบ เจ้าจักได้พรากไกลกา ก็สั่งลาข้าค้อยกับยอดซอยเหลียวแสง ว่าสายใจ๋ตี้แปงล้ำยิ่ง ข้าฮักนางคองขิงสุดใจ๋ ปี้จักหนีไก๋จากเจ้า จักเข้าป่าไม้นาดงดาน ไปเซาะหาบัวบานกาบอา เอาไปถวายเจ้าฟ้าธานีปาราณสีตี้หั้นนะ กันได้แล้วก็จักกลับคืนมา ส่วนสายธิดานาฏไท้ฟังเจ้าตี้ไวไขจา มีน้ำต๋าอาบหน้าเปียงดั่งฟ้าโล่นลงเต็ง โอย กรรมและเวรแห่งข้า มีผัวล่วมพาบ่เมินนาน ป้อยจักเตียวต่างไก๋พราก น้องลาตุ๊กข์ยากหมองหา อันว่าบุปผาบัวปันกาบ น้องหากบ่ฮู้ใน บ่มีใผมากล่าว บ่ฮู้ข่าวหนใด ดวงหัวใจ๋เจ้าข้า จักไต่เต้าเหลียวไป ลันดันลาวไพรป่าไม้วันออก เจ๋งไตก็หื้อเตียวไป ยังมีพระจีไพรต๋นนึ่งต้านอยู่หั้น กระตำป้ำเป็งธรรม ต้านนั้นผันเอายังเมืองแก้ว อันเป๋นตี้แล้ว คือเนรปานตางสงสาร ต้านบ่เอื้อ ผ้าเสื้อต้านก็บ่มี ต้านเป๋นฤๅษีห่มหอย ลายพักพ้อยนุ่งหนังเสือ ควรได้แลเสีย ต้านฮู้ไว้ หื้อไปแว่ไหว้องค์จีนบ โดยดีห้าแห่ง ถูกปิมแป้งต๋ามธรรม แล้วถามดูยังดอกไม้ละสี ต้านไท้จักใค่ปัน หื้อรีบเร็วปันปอกเต๊า มาหาน้องเนาอย่าเมินนาน กันนางผิวผางสั่งแล้ว ส่วนเจ้าหน่อแก้วกิตติกา ก็เข้าไปหาแถมเล่าไหว้ยักษ์เฒ่าสั่งอำลา พญายักขาได้ยินแล้ว เจ้าหน่อจั๊นอันดั่งอั้นมาสั่งลา บ่มีกำใดมาห้าม อาชญาพระเจ้าจ๊างแต่งมีมา ต๋นพญาตั้งมั่นบ่ได้ดั่งอั้น เตี้ยงจักต๋าย หื้อก้อยคงควายสอดดันกั๋นได้แล้วนั้น ก็หื้อรีบกลับคืนมาหาภริยากู้เฝ้า คือว่าเมียแห่งเจ้าอันจื้อว่าเหลียวแสงแด่เต๊อะ เอวังวัตวา กั๋นพญายักษ์กล่าวดั่งอั้น ตั๋วมันนั้นก็ปงปาน มอบหื้อยังไม้แส้ของเกยผ่าแป๊หมู่ไพรมาร ได้หลายตางหลายแง่เหมือนกล่าวแล้วแต่ปายหลัง ส่วนองค์คำหน่อไท้นบขาบไหว้ตูนสา แล้วก็อำลาจากหั้นเข้าป่าดั้นดงไพร หนตางไก๋แต๊ไส้ บ่ใจ้ใก้เมืองคน ป่าไม้เป๋นโคนหย่อนหอย สัตว์ใหญ่น้อยล่าดงไพร เสือหมีไปเป๋นหมู่ เจ้าหดหู่ปอตั๋ว เพราะยินกั๋วอยู่สะน้อย เจ้าอ่อนอ้อยก้อยเตียวไปในไพรเขียวเถื่อนทอง ก๋างแห่งห้องดงตัน ได้ 7 วันก็ไปรอด เข้าย่างจอดเซานอนในดงดอนป่าไม้ ปื้นร่มใหญ่ใบหนา พักก๋านยาอยู่หั้น ก็มีวันนั้นบ่หย่าจะแลนา ตะตากิละยักขามหาวะเนวะสันติ ในกาละนั้นเล่าฝูงเจื้อเผ่ายักขา ยักษ์ตั๋วนั้นนาเป๋นเจ้าแก่ยักษ์หนุ่มเฒ่าตังหลาย มีล้านป๋ายอเนก มันได้เป๋นเอกเป๋นประธาน เมียมันมารผาสูตรลูกได้ ยังลูกไท้เป๋นผู้จาย มันมีใจ๋หมายบ่เศร้า มักใค่เข้าสู่ตือควร มันก็จวนกั๋นไปตุ๊กหมู่ พร้อมอาสะสู้เป๋นปริวาร ไปหาอาหารในป่า หื้อไปไล่ฆ่ากวางฟาน ส่วนยักษ์ผีมารตั๋วใหญ่ เนรมิตตั๋วมันไว้หื้อสูง มีต๊องและปุ๋มก็สวด มีผมและหนวดก็ซ้ำมามีสีแดง สองต๋ามันแถมก็เหลื่อมเหลือก เยียะเสือกเกือกปูนกั๋ว ใจ๋เมามัวดั่งบาเล็ง บ่จ๊าผ่อไปมาหันโปธา นอนอยู่หั้นตั๋วมันนั้นก็เข้ามาออกปากจางะงาดว่า กูมีลาภปบอาหารออกบ้านหมานมีโจค จักได้บริโภคจิ๊นคน แล้วก็เรียกหลีปนมันบ่ยานหาม เอาเมือบ้านรีบเร็วปัน จิ๊นสันหลังจักปันหื้อลูก นั้นเป๋นดูก กูเป๋นดาว กูก็จักลืนยัก ตั้งผืนตั้งแผ่น หกโล่นแล่นนาหากั๋น เสียงอึงนันทั่วป่า ลางพ่องก็ว่าอุ้มไป ยักษ์ต๋าใสผู้ฉลาด มันก็สวาดอาคม เปื้อหื้อพระองค์หลับ มันอุ้มหนีจากหั้นตันใจ๋ ตังติดสวาพระฤๅษีอยู่ในป่า หันยักษ์กว่าเอาหนี พระฤๅษีก็มากึ๊ดสอดดัน เจ้าหน่อจั้นเตี้ยงจักต๋าย ส่วนว่าคนจายนั้นไส้ บ่ใจ้ต่ำไต้โยญา เป๋นหน่อศรัทธาต๋นผาเสริฐ ล้ำเลิศกว่าโลกา เตี้ยงมรณาบ่กาด จีวิตขาดวำวาย ควรกูโผดผายหื้อเอาเจ้า อย่าหื้อเข้าสู่ตางต๋ายแด่เต๊อะ เอวัง จิตเตนโต เจ้าหน่อจั้นกั๋น พระฤๅษีคะนิงแล้วก็สวดมนต์แก้วคาถา แล้วด่ายักษ์ขาหื้อสะดุ้ง ยักษ์แตกฟุ้งปายผะหนี เอาเจ้าต๋นดีละไว้ในตี้ไกล พระฤๅษีเจ้าก็ยังหลับดี บ่ตื่นบ่สะดุ้งมืนต๋า เหตุนั้นมนต์ยักษ์ขาเอาไว้ จึ่งฟื้นตื่นได้เมื่อปายลูน ก็มีวันนั้นบ่อยากจะแลนา ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะจาติ ตัดเสี้ยงขาดตัณหา เจ้ากิตติกาแต่ก่อน บุญจักจ่องไปหา เมื่อฝูงยักษ์ขาอุ้มไปไว้ในตี้ไกล พระฤๅษีเจ้าก็ยังนอนดีบ่ตื่น หลับบ่จื้นก๋ำลังฝัน พระฤๅษีหันสวดมนต์แก้ เจ้าผาแป้หมู่ยักษ์ขา เจ้ากิตติกาก็ตื่นหน้าต๋าจื้นขึ้นมา ไหว้ต๋าปะสาป่าไม้ ว่าข้าแก่พระต้านไท้จีไพร เป๋นใผคนใดเอาข้ามาไว้ต่อหน้าพระฤๅษี มันเป๋นผีกาว่าเปรต เป๋นยักษ์เตียวเตศกาว่าพงดง กาว่าฝูงคนมาเซาะสอด หันข้านอนตอด ลักเอามาอันจะลือ โสปะวัตติงกะเถโต ส่วนพระฤๅษีก็กล่าวหื้อฮู้ข่าวตี้เป๋นมาว่า ผียักษ์ขาป่าไม้เอาเจ้าไว้หมายจักกิ๋น เฮากั๋วต๋นคิงน้อยนาฏ จีวิตขาดเป๋นผี เฮาก็ใค่ว่าจีเอิ้นด่า ยักษ์ป้ายเข้าป่าผะหนี เจ้าก็ยังดวงดี บ่คว่ำหน้าเปื้อตั๋วข้า โผดผานี้แลนา โส ตัสสะวจนังสุตั๋ว ส่วนโพธิสัตว์เจ้าต๋นผ่านเผ่า ได้ยินกำเจ้าฤๅษี ใจ๋ยินดีบ่เศร้า ไหว้นบเจ้าสามตี้ ว่าข้าแด่พระจีดงป่า กั๋นว่าต้านไท้บ่โผดผาย ข้าก็เตี้ยงจักต๋ายบ่กาด ข้านี้หากบ่ฮู้สัง ก๋ำลังหลับฝันบ่ตื่น ฝันไปตี้อื่นนานา จีวิตข้าบ่ม้าง เปื้อเจ้าเสกสร้าง โผดผานี้กุณต้านมีหลายโกฏตื้อ บ่มีสั่งซื้อและยื่นปัน ข้าก็ยกมือตำเหนือเกล้า บ่ลืมกุณเจ้าทราบเถิงต๋ายแลนา ข้าแก่พระฤๅษี ข้าอยู่ปุรีเมืองใหญ่ นามจื้อได้ปาราณสี อาชญามีขนาบ ใค่ได้บัวหอมปันกาบมาดม จ๋ำข้าเข้าดงป่าไม้ ถามมาไขว่ บ่ฮู้มีตี้ไหน บ่หันมีใผได้ฮู้ข่าว และมากล่าวดอกบัวว่าหอม กูก็อดออมอยู่ยังป่า ยังบ่ฮู้ว่าตางใด มีตี้ไหนปอบอกข้า อันหวายนาถามหานี้แด่เต๊อะ ประก๋านนึ่งนั้นนา อันว่าเครื่องติ๊บแห่งข้าดีใจ๋จ้าสองประก๋าน คือหอยงามผ่องแผ้วขาวดังแก้ว จื้อว่าหอยสังข์ อันนึ่งตันดังคือไม้แส้ วิเศษแต๊ก็เสียไป พระฤๅษีจึ่งไขกล่าวแก้ว่า ของนั้นแต๊บ่สูญหาย เฮาโผดผายเก็บไว้ได้ ตนต้านไท้อย่าสังกา ฤๅษีจ๋ากล่าวแล้วก็เอาเครื่องติ๊บแก้วสองอันมอบปงปันหื้อแก่เจ้า ยามนั้นเล่าเจ้าก็ใจ๋ดีจื้นคืนมา ไหว้พระฤๅษีนาเป๋นเจ้า บอกแต่เก๊ากำมี ยามนั้นฤๅษีเจ้าก็บอกคือไปตางวันออกกิรี ยังมีฤๅษีแถมต๋นนึ่งเล่า ต้านอยู่เฝ้าสระหนอง บ่เฟือนคอนเตี้ยงมั่น บ่สะหลั้งโดยตัณหา ภาวนาตุ๊กค่ำเจ๊า ต๋นต้านเจ้าอยู่ก๋างหนอง ดอกป้านดอกจังกร มีห้าสิ่ง ผาสาทแก้วยิ่งงามต๋า ป่าตี้นั้นนาดูหลาก สัตว์ตุ๊กภาคตุ๊กภาษา สกุณาคือนกมีเป๋นหมู่ ฮ้องเป๋นกู้ขานขัน หากจักหันจุสิ่ง ดงป่ายิ่งนานา มีวรรณาหลายหลาก ลูกไม้มากบุปผา มีสาขาแผ่กว้าง ตั้งแต่ต้นยายใหญ่ สบายใจ๋จุสิ่ง ดอกไม้ยิ่งดวงแสง ดอกคำแดงหลายส่ำ ไปหันพร่ำปูนเกย นกเขาเดยและนกเป่า เขาก็อยู่เฝ้าร่ำวอนใจ๋ นกกาแก่บินไปเป๋นหมู่ นกเขียนอยู่ดวงลาย ฮ้องเสียงผายมีก้อง นกเอียงฮ้องดังสะซ้าว นกหงส์ขาวไปเป๋นหมู่ นกหัสดีลิงอยู่ก๋างดง มีตังหงส์คำและไก่เถื่อน ไปเป๋นเปื้อนเล่นไปมา ถัดแต่นั้นนาปายนา หันหนองป่าฟ้าวังใส แม่นจักไปก็บ่ได้ มีงูใหญ่หลวงหลาย จักเข้ยายพับจอด เฝ้าต๋นแก้วยอดฤๅษี กั๋วภัยมีเกิดใก้ ต๋นต้านไท้กระตำธรรม มีเงือกเขาคำตั๋วนึ่ง ได้เป๋นใหญ่ในสระหนอง เฮาจักสอนมนต์หื้อแก่ต้าน เจ้าคิดอ่านก้อยจ๋ำเอา กันต๋นจายเฮาไปรอดแล้ว เถิงกู่แก้วสระหนอง จุ่งไปหาขอนต้นไม้ กั๋วภัยมีเกิดใก้ ต้านจุ่งเสกมนต์ใส่หื้อเป๋นเรือ เจ้าบุญเหลืออ่อนน้อย ก้อยถอดจ้ำพายไป เจ้าบุญใส่ได้ฟังแล้ว เวทมนต์แก้วของฤๅษี สอนกำดีอยู่จะใจ๋ เจ้าก็น้อมไว้ตูนสา จ๋ำเอากู้กำมา แล้วก็อำลาจากเจ้า ไต่เต้าเตียวไปหนตางไก๋ ข้างขอกลุกสะหลอกดงนา หันบุปผาดวงดอกลาง พ่องก็ออกแก๋มใบ ย่อมเปิงใจ๋บ่ใจ้น้อย ดอกล่ามฮอยปันปวง ในดงหลวงป่าไม้ ไปตี้ไก๋ได้ยินมา นกนานาลำฮ้อง เสียงมีก้องโส่ซาว นกแขกขาวเฟยเลน นกกวากเต้นลงดิน เสียงเจ๋งจี๋เจียงจิ๋นโดหลาก สิเหมือนเสียงคนปากควรลำเมา ต๋นองค์เฮาแว่นฟ้าไปปายหน้า ต๋ามตางเตียวดงขวางไปยาก 3 โยชน์หากเต๋มตัน เจ้าก็ไปหันสระใหญ่ ต๋ามมักใฝ่บัวละมวล ต๋นองค์อ้วนก็ยังจอดดา มีต๋าอันดั้นสอดไปมา ก็หันศาลาแก้วกู่อันมีอยู่ก๋างหนอง รัศมีฟองมามาบหันยานยามไก๋ต๋า เจ้ากิตติกาหน่อไท้หาไม้ใหญ่ยาวดี ต๋ามพระฤๅษีสั่งไว้ เจ้ากึ๊ดได้เป่าเป๋นเรือ เจ้าบุญเหลือหน่อไท้ไม้ถ่อจ้ำพายไป เถิงก๋างวังไซใหญ่กว้าง ป๋าเสพสร้างนานำ เงือกเขาคำหันยังเจ้า อกร้อนเล้ายิ่งลนไฟ ว่าเป๋นใผได้ไต่เต้า ขี่เรือเข้ามาหา มันนี่นาเก่งกล้า บ่ต้องน้ำหน้ายำแยง บ่เก๋งแหนสักหน่อย ป้อยขี่ข้ามหัวกูนี่จา มันโกธาต่างๆ ต๋ามอันจ้างฤทธีมาร ปุน้ำเป๋นควันปุ้งขึ้น บ่อน้ำตื้นเกิดเป๋นสาย เจ้าบุญผายต๋นบุญกว้าง บ่สะต้านแก่เงือกงา เจ้าก็จาไขต่อหน้า มึงสัตว์หยาบจ๊า จื้อว่าดั่งลือจา กูลุกปาลาเมืองใหญ่ จักไปขาบไหว้พระฤๅษี หื้อปารมีจ้วยก๊ำเมืองอยู่น้ำบ่ฮู้กา กั๋นว่าเจ้าใค่จ๋าดั่งอั้น ก็เอาค้อนแส้ฟาดบุบตี๋เงือกงา ผีก็สะดุ้ง จิตแตกฟุ้งตันตี เอากั๋นหนีจากหั้น เข้าไปอยู่ในถ้ำตี้กวางไก๋ ก็มีวันนั้นบ่อยากจะแลนา นิทธิตัง ขียาอันกล่าวแก่ยังบัวหอมปันกาบผูกถ้วนสี่ กั๋นใค่ฮู้ถี่ตี้ได้ดอกบัวคำ จุ่งอดสาฟังผูกห้า บ่เมินเนิ่นจ๊า จักฮู้นิยายธรรม ผูกนี้ปริปูรณังเต้าอี้ เต้านี้ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังธรรมจาดกเรื่องบัวหอมปันกาบ ผูกถ้วนสี่ก็จบลงไป ก็เรื่องราวก็มาเถิงตี้เจ้าพระสัตถาได้มา จะไปหาพระฤๅษี ต้องไปปะตังเงือก ตังหงอน ตังหยังก่อน แล้วเถิงจะได้เข้าปะพระฤๅษี ผูกห้า วันศุกร์หน้า ถ้าบ่ติดภารกิจหยังก็จะเอามาเตสน์เตสนาหื้อต้านตังหลายได้ฟังต่อไปแถม ก็อนุโมทนากับทุกท่านเน่อ แต่วันนั้นไปสืบจะต๋าต้านมหาสมชาติตี้วัดบรรพตสถิต หลายท่านก็ฮอมผ้าป่า เอาไปหลองใต้ ก็มีหลายผู้หลายต้าน แต่ว่าก็ได้ประกาศโฆษณาไปแล้วส่วนนึ่ง แล้วก็มีหลายผู้หลายต้านฮอมก้าน้ำก้าไฟมา ก็มีแม่ศรีนวล วงศ์ชมพู บ้านฮ่องกอก 100 บาท แม่ทองสุข ศรีที่นิ้ว บ้านนาดง หมู่ 4 วังเงิน แม่ทะ ลำปาง 100 บาท แล้วก็แม่อ้วน สิงห์เจื้อ พร้อมกับด้วยลูกหลานบ้านต้งม่าน ลำปาง ถวายก้าน้ำก้าไฟ 60 บาท ป้อสุนทร แม่คำมี กาจุม บ้านแม่ก๋ง จังหวัดลำปาง ถวายมาแถม 40 บาท แต่ว่าไปวัดม่อนห้วยแก้ว ก็มีแม่ทองเครือ ชัยกันทา บ้านสันบุญเรือง ห้างฉัตร ลำปาง ฮอมก้าน้ำก้าไฟมาแถม 100 บาท เอาฮอมฝากต้านมหาสมชาติมา แล้วก็นายสุรชาติ นางวาสนา อู่ป้อ บ้านนาบอน เสริมงาม ถวายมาแถม 100 บาท แล้วนอกนั้นก็มีศรัทธาแม่บัวหลัน จำปาอิ่ม พร้อมกับด้วยลูกหลานบ้านบวกก๊าง สันก๋ำแปง เอาถวายปัจจัยเป๋นตานอุทิศส่วนบุญนี้หื้อป้อแม่ปี้น้อง ปู่ป้าต๋ายาย เจ้ากรรมนายเวร สรรพสัตว์ตังหลาย เอาฮอมเป๋นก้าน้ำก้าไฟมาแถม 200 บาท ก็ขออนุโมทนาในกุศลและเจตนาของทุกท่านเน่อ ตี้ได้ร่วมทำบุญกั๋นมา ข่าวสารงานบุญต่างๆ ตะกี้ตุ๊ลุงยองก็ประกาศไปเผิกตังปุ้น กำว่าเผิกตังปุ้นนี่ก็หมายเถิงสายใต้ แล้วก็สายเหนือบางส่วนตี้ตุ๊ลุงได้ฮับข่าวสารก๋านประสานงานจากผู้ดำเนินก๋านจัดงานต่างๆ มา ตุ๊ลุงยองก็ได้อู้จ๋ากับต้านตังหลายไปละ อาตมาภาพก็จะว่าตังสายเพะ สายดอยสะเก็ด ก็วันเนี้ย วันนี้เวลาสัก 9 โมงเกิ่งเถิง 10 โมงนี่ เปิ้นจะมีงานมอบสนามกีฬาอเนกประสงค์ ซึ่งตางผู้พิพากษาศาลสมทบได้สนับสนุนงบประมาณมามอบหื้อกับตางประธานกรรมการสถานศึกษาขั้นพื้นฐานโฮงเฮียนเทพเสด็จวิทยา หรือโฮงเฮียนบ้านแม่ต๋อน ตำบลเทพเสด็จ ต้านประธานกรรมการก็เอาไปบริหารจัดก๋านต๋ามเจตนาตี้เปิ้นหื้อสตางค์มา แล้วก็เทอะหยังเรียบร้อย วันนี้เปิ้นจะมามอบสนามไว้กับโฮงเฮียน นอกจากมอบสนามแล้วเปิ้นจะมอบสื่อก๋านเฮียนก๋านสอนแถมหลายอย่างหื้อกับเด็กนักเรียนในโฮงเฮียนเทพเสด็จวิทยา นอกจากนั้นก็มีถุงยังชีพหื้อกับประชาชนในเขตตำบลเทพเสด็จ ตึงแปดหมู่บ้าน ตั้งแต่หมู่ตี้ 1 ปางบง หมู่ตี้ 2 น้ำโก้ง หมู่ตี้ 3 ป่าปาน หมู่ตี้ 4 แม่ต๋อน หมู่ตี้ 5 ปงตอง หมู่ตี้ 6 บ้านดงตาดเหมย หมู่ตี้ 7 ปางไฮ และหมู่ตี้ 8 บ้านปางก๋ำแปง ก็มีแปดหมู่ เปิ้นหื้อป้อหลวงบ้านไปคัดสรรผู้ตี้ด้อยโอกาส ก็หมายความว่าคนตี้ปอมีปอกิ๋น แต่บ่เหลือกิ๋น ได้มาฮับมอบถุงยังชีพ จะเป๋นอะหยังก็ยังบ่ฮู้เตื้อ เปิ้นจวนกั๋นไปเมื่องายนี้ แต่ว่าหันในบัญชีรายจื้อบางท่านตี้ได้ฮับก็เป๋นผู้ป่วยติดเตียง ผู้ป่วยภาวะพึ่งพิงพ่อง อันนี้ก็หื้อญาติไปฮับ ต๋ามตี้ต้านตังหลายได้ฮับก๋านประสานจากผู้นำชุมชนแต่ละหมู่ ก็ไปจุกั๋นตี้หั้นเน่อ เปิ้นจะมามอบหื้อ จะมีพิธีมาอย่างหลายอย่างอยู่พร้อมกับก๋านเปิดป้าย ก็เจิญจวนไปตวยกั๋นเน่อปี้น้องเทพเสด็จ ตั้งแต่หมู่ 1 เถิงหมู่ 8 ไปตี้โฮงเฮียนบ้านแม่ต๋อนเมื่องายนี้ แล้วก็วันพูก วันพูกวันเสาร์ตี้ 15 คณะกรรมการสถานศึกษาโฮงเฮียนบ้านแม่ฮ้อยเงิน พร้อมกับโดยผู้บริหารคณะครู รวมเถิงปี้น้องศรัทธาจาวบ้านหมู่ 1 หมู่ 2 หมู่ 3 หมู่ 4 หมู่ 5 หมู่ 6 ซึ่งเป๋นปี้น้องในต๋ำบลตึงหมู่ตึงมวล ก็จะจัดงานครบรอบ 92 ปี๋ก๋านก่อตั้งโฮงเฮียนบ้านแม่ฮ้อยเงิน เพราะตึงต๋ำบลเหลือโฮงเฮียนอยู่แห่งเดียว เพราะฉะนั้นก็จึงจะได้ระดมทุนเอาไปพัฒนาโฮงเฮียนในทุกมิติ โดยเฉพาะอย่างยิ่งก๋านพัฒนาสื่อก๋านเฮียนก๋านสอนของนักเรียน ก็จึงได้มีดำริจัดงานทำบุญครบ 92 ปี๋ของก๋านก่อตั้งโฮงเฮียน ก็จะทำบุญในมิติต่างๆ มาโดยตลอด เป๋นต้นว่าผ้าป่าพ่องโน่นนั่นนี่พ่อง แล้ววันพูกนี้ก็จะลวดตานสลากโฮงเฮียน ก็ได้ขอผู้ปกครองตั้งแต่หมู่ 1 ตึงผู้ปกครอง ตึงศรัทธาเฮาเจ้าข้าตังหลาย ตั้งแต่หมู่ 1 เถิงหมู่ 6 แป๋งต้นสลากมา ใส่ยอดเหียร้อย ร้อย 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 เอาไปตานตวยกั๋น ไปคืนเส้นสลาก หมู่ใผหมู่มันเน่อ หมู่นึ่งก็เอาไปขึ้นเส้นตี้หมู่นึ่ง ขึ้นเส้นเสร็จแล้วก็หื้อต้านตังหลายเอาต้นสลากของต้านตังหลายไปวางไว้ตี้หมู่นึ่ง มันจะมีกระดาษเป๋นสีเป๋นสีเน่อ หมู่นึ่งจะมีอยู่สีนึ่ง กระดาษเปิ้นจะเขียนเบอร์หื้อต้านตังหลาย เบอร์นั้นตี้เปิ้นเขียนหื้อเอาไปติดต้นสลาก ส่วนต้านตังหลายจะตานหื้อใผนั้น อันนั้นเป๋นแถมเรื่องนึ่งของต้านตังหลาย ว่าเฮาจะตานหื้อใผอย่างใด หื้อเขียนเอาคนเดียว กระดาษมียังบ้านยังจองก็เขียน นาย ก ตานไปหานาย ข ก็ตานไปหาใผ เจื้อใดเจื้อนึ่งก็เขียนเอาของใผ มันจะยาวเต้าใดเป๋นเรื่องของต้านตังหลาย เป๋นเรื่องของเจ้าภาพ ทีนี้แป๋งต้นสลากของใผของมันไป โอ้ ถ้าใผบ่มีต้น มีกะยอดอย่างเดียว เอากะสตางค์ไปอย่างเดียวก็ได้ ไปปู๋จาเอาน้ำดื่ม เปิ้นจะหื้อปู๋จาเอาแพ็คละ 20 บาท 20 บาท แต่บ่หื้อปู๋จาเมือบ้านนะ บ่ใจ้ว่า 20 บาทเอาเมือบ้านหื้อหมด บ่ใจ้ 20 บาทหื้อต้านตังหลายปู๋จา เอาเป๋นกั๋นต้นสลาก เอาเป๋นกั๋นต้นสลาก ตุ๊เจ้าวัดใดได้ไปก็จะบ่เอาไปเน่อ ก็มอบหื้อโฮงเฮียน ถ้าเอาไปเน่อ ใผก็บ่ว่าหยัง เพราะว่าตานแล้ว ต้านตังหลายเพียงแต่เอาสตางค์ ซองบ่มี ก็หื้อไปเอาตี้หน้างานได้ ซองมีบริก๋ารอยู่ เอาสตางค์ใส่ซองแล้วเขียนจะตานไปหาใผ ไม้หีบก็มีบริก๋าร เอาสตางค์ใส่ซอง เอากีบไม้หีบ แล้วก็เอาปักน้ำแพ็คนั่นน่ะ ตี้ต้านตังหลายปู๋จาเอา 20 บาทน่ะ แล้วก็เอาไปขึ้นเส้น เอาไปตั้งไว้ เอาไปตั้งไว้ในเต็นท์ของแต่ละหมู่บ้าน หมู่บ้าน เฮาอยู่หมู่หยังก็เอาไปหมู่นั้น แล้วก็ลงเส้น แล้วก็ส่วนของคณะครูและบุคคลทั่วไป หมายถึงว่าคนตี้ลุกตี้อื่นตี้ไก๋มาเนี่ย ก็จะเอาไว้ในส่วนของคณะครู กระดาษสีนึ่ง แล้วก็มีหมู่นึ่ง หมู่สอง หมู่ห้า ถัดไปก็หมู่สาม หมู่หก หมู่สาม หมู่สี่ หมู่หก ถัดๆ กั๋นไป แล้วหลายท่านก็แป๋งอะหยังก็ ลืมว่าแป๋งหยัง เอาโฮงทาน แป๋งโฮงทานไปฮ่วมทำบุญสุนตานตวยกั๋น บางคนก็แป๋งข้าวป๋าอาหาร เอาไปตานตุ๊เจ้า เพราะว่านิมนต์ตุ๊เจ้า 10 โมงเกิ่งไปเถิงหั้น เถิง 11 โมงก็จะถวายภัตตาหารเพลก่อน ลวดเลี้ยงข้าว ลวดเลี้ยงข้าวปี้น้องศรัทธาตังหลาย ในเวลา 11 โมงเกิ่ง ถ้าอู้ต๋ามบ้านเฮาก็ตุ๊เจ้ากิ๋นข้าว ศรัทธาก็กิ๋นข้าว เอาตวยกั๋นหั้นตึงหมู่ตึงมวล กิ๋นข้าวตวยกั๋น พอกิ๋นข้าวแล้วสัก 11 โมงเกิ่งก็จะเริ่มพิธีละ เฮาจะแห่ต้นผ้าป่าจากสนามเหนือวัดแม่ฮ้อยเงินเหนือ แห่ต้นผ้าป่ามา มาตางวันตกวัดแม่ฮ้อยเงินเหนือ เอาไปตางวันตก เกี้ยวมาเข้ากองตี้จะเข้าโฮงเฮียน กองตี้จะเข้าโฮงเฮียน เกี้ยวเข้าหั้น แล้วก็มา เอามาตี้สนามโฮงเฮียน เอามาตั้งไว้ตี้เก่า ต๋อนเอามาลงทะเบียนน่ะ ต้านตังหลายมาลงทะเบียน ก็ตั้งไว้ในหมู่ของต๋น โอ้ หนักล้ำไป ขะโยงไหวแล้วน้ำเปียกกะยอดไป บ่เอาไปอะ ขี้คร้านเฮ้ย ไปลำตวยเขา ไปฟ้อนตวยเขา ไปนำขบวนตวยเขามาก็ได้ เอาใจ๋ต้านตังหลายว่า ใผแป๋งต้นคามา บ่ลงเส้นเตื้อ เอาไปแห่ก่อน นี่นะ เอาไปแห่ก่อนแล้วมาลงเส้นเมื่อลูนก็ได้ มาลงเส้นเมื่อลูนก็ได้ หรือว่าจะมาลงเส้นก่อน เอาไปแห่ แล้วมาตั้งไว้ตี้เก่าก็ได้ แล้วแต่เจตนาต้านตังหลาย เมื่อทำเจื้ออั้นแล้วก็หื้อต้านตังหลาย เซาะหาตี้นั่งตี้เจา เปิ้นก็จะจุดธูปจุดเตียนไหว้พระเจ้า พระธรรม พระสงฆ์ พระธาตุ เจดีย์ แล้วก็จะไหว้ฮูปเหมือนของตุ๊ลุงตาคันธโก ตุ๊ลุงสิงห์คำ อินทนันโท อดีตเจ้าอาวาสวัดแม่ฮ้อยเงินเหนือ แม่ฮ้อยเงินใต้ ตึงสองต๋น จุดเตียนธูปปู๋จาแล้ว เฮาก็จะไหว้ถวายความอาลัยพระราชินีในรัชกาลตี้ 9 เสร็จแล้วก็จะมาเริ่มพิธีสงฆ์ ไหว้พระฮับศีล โอกาสเวนตานเสร็จสับเรียบร้อย ก็จะมอบทุนก๋านศึกษาหื้อกับละอ่อน ตึงหมดกั๋นอยู่ 60 กว่าทุนตี้จะมอบหื้อเปิ้น ดังนั้นก็เมื่อมอบทุนก๋านศึกษาแล้วก็จะได้ดำเนินรายก๋านอย่างอื่น ผู้อำนวยก๋านสถานี ผู้อำนวยก๋านโฮงเฮียนก็จะได้อู้ได้จ๋าได้ขอบคุณ ก็มีหลายต้านเนาะตี้จะมอบ ได้ บ่ใจ้จะมอบ จะนำเอาอาหารเพลไปถวาย ก็มีก๋องทุนพัฒนาป๊อกบ้านหล่ายนา แล้วก็ชมรมผู้สูงอายุหมู่ตี้ 2 พร้อมกับอดีตกำนันสนั่น ดาเวียนกัน แล้วก็ชมรม อสม. กลุ่มแม่บ้านจาวบ้าน บ้านหนองแฝกหมู่ 5 ชมรมผู้สูงอายุบ้านแม่ฮ้อยเงินเหนือ แล้วก็ลูกหลานป้ออุ๊ยนวล ติปละ บ้านหล่ายนา ห้าเจ้านี่จะนำเอาภัตตาหารเพลไปถวายพระเจ้าพระสงฆ์ เฮานิมนต์ตึงต๋ำบลนั่นน่ะ ตึงเณร ตึงตุ๊เจ้า มีกี่ต๋นกี่องค์นิมนต์หมดตึงต๋ำบล ศรัทธาเฮาใผจะแป๋งข้าวน้ำอาหารไปถวายเพลก็เจิญเลยเน่อ นอกจากนั้นก็มีศรัทธาแถม โอ้ หลายหมู่หลายจุม ตึงหมู่ตึงมวลมีอยู่ 28 โฮงตานน่ะ ตี้เป๋นน้ำมี ตี้เป๋นอะหยังมี แล้วก็มีเจ้าภาพทุนก๋านศึกษา เอามอบหื้อกับนักเรียนตี้บ่ได้ทุนก๋านศึกษาจากรัฐ ตี้บ่ได้จากรัฐ จากรัฐนี่เปิ้นมีทุนก๋านศึกษายากจน แล้วก็ยากจนพิเศษแถม มียากจนและยากจนพิเศษ มีอยู่สองอย่าง ก็ตี้บ่ได้อะหยังสักอย่างเนี่ยเปิ้นก็จะมอบหื้อ ก็มีหลายผู้หลายต้านตี้ฮ่วมฮอมกั๋นมาเป๋นเจ้าภาพทุนก๋านศึกษา ก็เจิญจวนเน่อ วันพูกไปกิ๋นไปตานตวยกั๋น ตี้โฮงเฮียนบ้านแม่ฮ้อยเงิน ตางวันออกวัดแม่ฮ้อยเงินเหนือ เปิ้นจะทำบุญตานสลาก แล้วก็ทำบุญครบรอบ 92 ปี๋ แล้วยื้อนั้นไปแถมวันตี้ 16 วันตี้ 16 พฤศจิกานี่กิ๋นข้าวงายแล้ว ตุ๊ลุงพระอธิก๋านบุญเลิศ อนาลโย ตุ๊เจ้าหลวงวัดปงตอง ต๋ำบลเทพเสด็จ อำเภอดอยสะเก็ดเฮานี่ เปิ้นแป๋งป้าย เกาะกลุ่มลุมลากั๋นกับศรัทธาลูกศิษย์ลูกหา แป๋งป้ายวัด วัดพงทอง หมู่ตี้ 5 ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ 50220 เนี่ย โอ้ ตุ๊เจ้าเป๋นศาลา แล้วก็ศรัทธาตังหลายเป๋นศาลา หลายหมู่หลายจุม บ่าเดี่ยวนี้ ป้ายแล้วละ จะตานไว้ในพระพุทธศาสนาวันตี้ 16 นี่ ใผฮู้จักมักคุ้นตุ๊ลุงบุญเลิศ อนาลโย วัดปงตอง ก็ไปฮ่วมกิ๋นฮ่วมตานตวยเปิ้นเน่อ แล้วก็วันตี้ 17 ปี้น้องเทพเสด็จตี้เป๋น อสม. อาสาสมัครสาธารณสุขหมู่บ้านน่ะ กู้คู่กู้คนเน่อตี้อยู่ตำบลเทพเสด็จ กิ๋นข้าวงายแล้วไปจุกั๋นตี้โรงพยาบาลส่งเสริมสุขภาพตำบลกำ เฮาจะร่วมกั๋นพัฒนา แต่วันนั้นได้ระดมทุนเปลี่ยนหลังคาบ้านพักของเจ้าหน้าตี้ บ้านเฮาฮ้องว่าบ้านพักหมอ ระดมทุนกั๋นไปเรียบร้อย ตัดแต่งกิ่งต้นไม้ ตัดแต่ง ตัดต๋อน แล้วก็ตัดทิ้งตี้มันใก้อาคาร มีอยู่สามตัดเรียบร้อยละ ต้นไม้ดำเนินก๋านละ บัดนี้เป๋นว่าฟันแล้วก็เหียหายยายหยาดอยู่หั้น บ่ได้นำไปขว้างไปหยังเตื้อ ก็จะขอแฮงปี้น้อง อสม. วันตี้ 17 นี่เน่อ ตุ๊เจ้าก็จะขึ้นไป ศรัทธาก็ไปจ้วยกั๋นเน่อ วันตี้ 17 ใผบ่ได้มาก็ทำต๋ามกฎตี้ต้านตังหลายอู้จ๋ากั๋นไว้ ว่าจะทำเจื้อใดกั๋นพ่อง ในก๋านบริหารจัดก๋านตี้ส่วนตี้เกี่ยวข้องตี้ต้านตังหลายได้อู้ได้จ๋ากั๋นเอาไว้ ซึ่งเป๋นกฎเป๋นเก๋ณฑ์ของแต่ละบ้านแต่ละจองตี้จะได้ดำเนินก๋านทำบุญสุนตาน เมื่อมีก๋านมีงานก็อู้จ๋ากั๋นว่าจะทำแบบนั้นแบบนี้ ก็ได้วางก๋ำหนดกฎเก๋ณฑ์กั๋นไว้แล้วว่าควรจะทำเจื้อใดพ่องนั้นนะ ต้านตังหลายก็ได้ดำเนินก๋านตวยกั๋นเน่อ วันตี้ 17 ไปจ้วยเผี้ยว แล้วเฮาจะมีงานวันตี้ 21 วันตี้ 21 เนี่ยเป๋นวันศุกร์ เป๋นวันศุกร์ เฮาจะสืบจะต๋าหื้อบุคลากรตางก๋านแพทย์ หมอตังหลายเป๋นหมอมาใหม่ปะตกปะเสี้ยง แล้วก็เฮาก็ได้รื้ออาคารหลายอย่าง ต่อเติม ส่วนมากจะเป๋นต่อเติมปรับปรุงออกไป เมืองเหนือเฮาก็ต่อปีกต่อหางไปอีกอะ ดำเนินก๋านกั๋นไปละ แล้วก็จะทำบุญในวันตี้ 21 ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ วันตี้ 21 แล้ววันตี้ 23 พฤศจิกานี่ เวลาบ่ายโมง ปี้น้องศรัทธาบ้านต้นเผิ้ง จะทำบุญประจ๋ำปี๋ ก็เจิญไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ เอาละ วันนี้ใจ๊เวลาของตางสถานีมาก็หันสมควรแก่เวลาละ วันนี้บ่เปิดสาย หื้อต้านตังหลายได้อู้ได้จ๋า ได้ไถ่ได้ถาม ได้รายงานผลก๋านอะหยังมาเน่อ เพราะว่าหมดเวลาละ เอาไว้ศุกร์หน้าก้อยว่ากั๋น ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง